แบบนี้ แบบนี้ แล้วก็ห่อครับ นี่ ปึ๊บ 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 นี่ นี่ อ่ะ ลุย สวัสดีครับ สวัสดีครับพี่น้อง สู่ผู้สู่คนนะครับผม มาพ้อกับบ่าวแดงคือเก่าครับพี่น้อง กับเมนูแซ่บๆ คือเก่า มาพี่น้องมา มื้อนี้ได้ไข่มดแดงนะครับผม โอ้ย หายากเด้ ไข่มดแดงยามนี้ ก้อยครับ ก้อยไข่มดแดง น้ำปลา ผงนัว น้ำปูร้า น้ำปูร้าพาแซ่บบ่าวแดงน้องหมวย พริก พริกขั่ว พริกป่น ข้าวคั่ว สักหน่อย พอหอม เครื่องมะนาว บีบลงไปเลยครับ มักเปรี้ยวน้อยใส่น้อย มักเปรี้ยวหลายใส่หลาย หอม พริกซอย อันนี้ก็หอมแดง นี่ นี่ อู้ เป็นตาแซ่บนะครับ อ๋อ ปะโถ มาซิมบัดนี้ครับ ซิมเบิ่ง โอ้ พี่น้องได้หลายเด้อนี่ครับ ครับ ต้มน้ำปลาอีกหน่อยหนึ่ง นัวเลยครับ มา บาดเนี่ย ลุย โอ้ ข้าวนึ่งฮ้อนๆ เลยเด้เนี่ยครับ มาแซ่บๆ นำกันกับบ่าวแดงครับ พี่น้องสู่ผู้สู่คน เท่า หน่อโจด พี่น้องบอกว่าแซ่บหน่อโจด แซ่บอีหลีครับ ได้หลายครับ หน่อโจด แซ่บ แซ่บกว่าหน่อไม้อยู่ครับ แต่ว่ามันก็คล้ายๆ กันนั่นแหละ แต่ว่าผมมักความกึดมัน มันจะกึดกว่า ข่มดแดงมีอยู่แต่แพงแหน่จักหน่อยยามนี้ครับ แต่มันแซ่บ กินยามนี้ครับ ครับ หมกละ 50 ซื้อเพิ่นมาสี่หมก เกือบแม่นสิได้ส่งท้ายไข่มดแดงครับ กำลังจะเป็นแม่เป้ง กำลังจะเป็นเป้งครับ ห่อแบบนี้นะครับ นี่ ลุย แซ่บกว่าเฮากินเมี่ยงบ่ได้เนี่ย ถามแน่นอนโจทย์ นี่นะครับ โอ้ย พี่น้อง ห่อแบบนี้ คือเมี่ยงนะครับ นี่ แล้วก็หยุมใส่ เนี่ย ลุย ตรงนี้กินไม่ได้ แข็ง ครับ ห่อโลดครับ ก้อยใส่น้ำปูร้ากับนัวคือกันเลยพี่น้อง เฮ็ดกินได้แทนน้ำปลาร้าเบิดทุกอย่างเลยครับ แบบนี้ แบบนี้ แล้วก็ห่อครับ นี่ ปึ๊บ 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 นี่ นี่ มา ลุย โอ้ คัก อ้ จวดจ้าด เอาลูกโดดมา บ่ได้กลับ เอาลูกโดดครับ คัก ก้อยไข่มดแดงหล้าปี เอา สุดยอด เกลี้ยง อำลำ มื้อนี้ครับ แซ่บๆ ก้อยไข่มดแดงหล้าปี ปลายปีท้ายปีแล้วครับ จนเพิ่นจะเป็นแม่เป้งแล้ว อีกหน่อยหนึ่งก็จะเป็นปีกแล้วนะครับ เอ้า ไผมักคลิปนี้ บ่าวแดงฝากพี่ฝากน้อง สู่คู่สู่คน กดไลค์กดแชร์ให้บ่าวแดงแหน่เด้อครับพี่น้อง แค่นี้ก็ถือว่าเป็นกำลังใจที่ดีที่สุดแล้วนะครับผม สำหรับบ่าวแดงเจอกันคลิปหน้าครับพี่น้อง คลิปนี้ขอพี่น้องสุขภาพแข็งแรงเบิดสู่คู่สู่คน นอนหลับได้เงินหมื่น นอนตื่นได้เงินแสนนะครับพี่น้อง แบมือได้แก้วมณีโชติ โทษให้ก็อย่าได้มาผ่าน ลาพี่ลาน้องไปเพียงส่ำนี้ก่อน เจอกันคลิปหน้าครับ คลิปนี้สวัสดีครับ